연애하자고 했지 좋아한다고 안 했는데? 네? 언니 얘 차이가 복수하는 거야 지금? 아니 뭐 좋아해야 연하고 뭐든 해보는 거 그걸 왜 하자고 했어요? 네가 앞에 있었잖아. 아니 내가 앞에 왜 벌써 줘? 따라와. 아 뻥이잖아 하나도 안 아파 뭐해 나 지금 병원 가는데. 병원? 아우 미안 가방도 나도 주제에 들 수 있는데 내가 생각보다 힘이 세서 진짜 큰가 진짜 됐어. Huwag talaga ng partner. Ang kayabang yun. basta buwan. 지금 대학생이라 신입생 가끔 보면 말하면 날씨겠지 아저씨 나 아니 좋다고 나 아저씨 같은 게 좋아 하나지 좋다고. 사귀는 것도 아닌데 뽀뽀를 왜 한다는데. 어우 진짜 사생활이 그렇게 힘들어? 기다렸다 아무리는 진짜 야 안지우 한 번만 더 가면 진짜 끝이다 너 뭐 우리가 뭐 하긴 했어? 사귀지도 않았는데 뭐 끝내것도 우리 짝사랑인데 뭐 그래 너는 뭐 자연이 많아서 사귀지도 않은 사람하고 뽀뽀가 있지 첫사랑 유치원 때라며 엄청 떨리셨다며 근데 내가 어떻게 기억하냐 아무것도 모르겠는데 그리고 네가 뭐 사귀지 않으면 뭐그 짝사랑이라며 어? 또 나랑 짝사랑이네 아니 그게 첫사랑이라고 그러니까 그래서 뭐 하고 싶냐고 나 뭐
나랑 뭐 하고 싶냐고. 사귀고 싶다고. 짝사랑 말고 사귀고 싶다고. 간다. 앉아서 받아. 한국대? 우리 진주 다니는 한국대? 네. 아니 근데 진주한테는 말하지 말아주시면 이게 아무도 모르는 그래. 그 자네도 우리 둘이 만난 거 진주한테 얘기하지 말고 남자끼리. 알았지? 네? 그래서 뭐 많이 좋아하나? 네? 우리 진주 많이 좋아하니까 영화 보고 맥주 넉 잔 먹고. 아... 네. 좀... 아니... 좀 아니요. 재수 없어. 아, 조용. 뒤로 붙여있다 축제라고 아주 엉덩이 같은 썩 들썩들하지? 그래, 이런 날 무슨 공부를 하겠냐? 기분이다. 오늘 휴가. 마음껏 놀아라. 너도 진짜 뭔데? 응? 어제 그거랑 따라오니? 아,